ตามลุ้นกันต่อกับแนวทางหุ้นนิกเกอิรอบเช้ารอบบ่ายของเฮามื้อนี้จ้ะพี่น้อง แนวทางวันพุธ วันที่ 5 เดือน 8 สิงหา 2569 จ้า สำหรับนิกเกอิของวันที่ 4 แนวทางรอบเช้าจ้า 4 กับ 8 ผล 335 55 พี่น้องเอ้ย พี่น้องเอ้ย เด่น 5 ของเฮาอยู่บ่ายมาออกเช้าเบิดเลยเนาะ ทั้งบนทั้งล่างจ้า 335 55 บ่มีหยังเลย 5 บน 5 ล่างกันเลยทีเดียว รอบบ่าย 5 กับ 4 753 63 รอบบ่ายก็ 3 บน 3 ล่าง โอ้โห 53 โตเก่าอีกต่างหากจ้ะพี่น้องเอ้ย พี่น้องเอ้ย เด่น 5 รุ่น 5 ของเฮามาจ้ะ เด่นมาแต่จับคู่พลาดไป หนังเหนียวจบบ่ได้ 5 รอบบ่ายมาบนเนาะ สำหรับแนวทางนิกเกอิวันที่ 4 ตามนี้จ้ะ ช่วงนี้ถือว่า 5 เดินดี 5 ไหลเลยตัวนี้ ช่วงนี้บ่มีหยังเลย มีแต่ 5 รอบบ่าย 5 มา 5 มาได้แล้วก็จับเด่นบ่ได้ ช่วงนี้อยากจับทางยากนิกเกอิ สำหรับแนวทางนิกเกอิของเฮามื้อนี้รอบเช้าจะเด่น 0 กับ 9 จับคู่ 0 0330 0220 0550 0770 0990 9339 9229 9559 9779 9449 รอบบ่ายจะ 3 กับ 2 355 337 732 จ้า 2002 2992 2552 2772 2662 ละกัน เดี๋ยวมาเบิ่งตัวเน้นก่อนเนาะ เผื่อมีตัวมักตัวชอบคือกันจ้า สำหรับฮั่งเส็งเมื่อวานถือว่าปังเนาะ ช่วงนี้ฮั่งเส็งปัง นิกเกอิอยากจับทางยาก 2552 2772 สำหรับตัวเน้นจะ 3993 ตามด้วย 3553 รอบเช้า 9 เน้น 9559 9229 0550 0220 มักตัวใดชอบตัวใดนำไปเป็นแนวทางได้เลย ถ้าบ่มีตัวมักตัวชอบก็ปล่อยผ่านได้เช่นเดียวกันเนาะ เปรียบเทียบวิเคราะห์กันเบิ่งจ้า ขอให้เฮง ขอให้ปัง ขอให้โชคดีกันทุกคนทุกท่านจ้ะพี่น้อง ไว้เจอกันใหม่คลิปหน้าจ้า